ตอบคำถามเอื้อยอ้ายอีกรอบหนึ่ง ผู้เลี้ยงหมูดำ หมูป่า หมูลาด ทั้งไทยและ สปป.ลาว เรื่องการจับหมูเนาะ จับขาย จับย้ายเนาะ ว่าเลี้ยงหมูดำหมูป่าแบบธรรมชาติ มันอยู่ในป่าจังซี่แล้วนี่ เพิ่นจับจั่งใดจั่งซี้นะ อันนี้ถ้าบ่เสียเวลา คือค้นเบิ่งคลิปเก่าๆ ที่ตอบไปแล้วก็มีเนาะ ในคลิปเรียว คลิปวิดีโอยาว แต่มื้อนี้ขอตอบสั้นๆ อีกเทื่อนึงเนาะครับ ว่าที่ถามมาเพื่อไปหาบ่เห็นเนาะ ว่าการจับหมูดำหมูป่าที่เฮาเลี้ยงแบบกึ่งธรรมชาติในพื้นที่ใหญ่ของเฮา จับบ่ยากนะครับ เพราะว่าเฮามีอยู่สองปัจจัยที่เฮาคำนึงถึง คือหนึ่ง เรื่องการออกแบบคอกให้มันเชื่อมโยงหากันนะครับ คอกทุกคอกของเฮาตอนนี้มีหกโซนแล้ว ก็ออกแบบคอกเชื่อมโยงหากันหมดนะครับ ทีนี้วิธีย้ายหมูไปจากโซนแต่ละโซนไปหากันนี่ก็บ่ได้ยากอีก เพราะว่าหมูอยู่นี่เลี้ยงแบบเพิ่นว่ามีปฏิสัมพันธ์กับผู้เลี้ยงที่ดี เวลาคนย่างไปไสมันก็ย่างไปนำ เวลาเฮาเคาะคุอาหาร หรือว่าเคาะรั้วเหล็กฮั้วน่ะ หรือว่าเคาะเหล็กใส่คุก็ได้ หมูมันก็สิย่างมาหาคนเลย ซึ่งถ้าเฮายืนเคาะอยู่โซนที่สอง หมูจากโซนที่ห้าก็สิสามารถย่างไปหาโซนที่สองได้ โซนที่สองก็เข้าคอกโซนที่หนึ่ง ซึ่งเป็นคอกที่จะเอิ้นว่าคอกจับนะครับ โซนที่หนึ่งมีคอกจับ ก็คือเข้าไปแล้วก็สามารถเปิดประตูเข้ากรงเข้าอิหยังได้เลย ตามวิธีการจับของหมูน้อย หมูใหญ่ หมูขนาดต่างๆ นะครับ เพราะฉะนั้นการจับหมูของอยู่บ้านทับตะวันที่เลี้ยงแบบกึ่งธรรมชาติบ่ยากเนาะ โดยคำนึงถึงสองปัจจัย หนึ่งคือการออกแบบคอก สองคือพฤติกรรมของหมูกับคน บ่ได้ให้มีความตื่นตกใจกันนะครับ บ่ฮู้ว่าตอบคำถามเอื้อยอ้ายที่ถามเพิ่มเติมมาได้บ่นะครับ คันมีหยังสงสัยอีกก็แชทเพิ่มเติมข้างล่างมาได้ครับ ขอบคุณหลายๆ ครับ